ครับ ภาษาล้านนานั้นก็บ่ใจ้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ มันก็คืออักษรนะ เฮียนไม้นะครับ มันก็คือสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนานะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วนะครับ หันก่อ บ่ยากนะครับ แต่มันจะยากอยู่ต๋อนตี้ว่าต้านจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันนะ ไปอวดอู้คนอื่นนะ มันภาษาล้านนาของเฮามันอย่างอี้นะ เนี่ย คนตี้เปิ้นอ่านออกเขียนได้นะ มันมีน้อยนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงหื้อเป๋นภาษาล้านนาของเฮาเนี่ยนะครับ ตี้เปิ้นฮ้องว่าปริวรรตนะครับ หันก่อ อันในโลกนี้อะ เปิ้นก็ใจ๊ก๋านปริวรรตภาษากั๋นตังนั้นนะครับ อย่างตั๋วอย่าง ยกตั๋วอย่างเช่น หันชัดๆ เลยนะครับ หันก่อ อย่างประเทศเวียดนามเนี่ย หันก่อ เปิ้นมีสงคราม 200-300 ปี๋นะตี้ผ่านมานะครับ หันก่อ ลูกหลานเปิ้นบ่ได้เฮียนภาษายึกๆ ยื้อๆ อะหยังต๋ามตี้อันแบบฉบับเก่าของเปิ้นนะครับ หันก่อ ตี้มันเหมือนภาษาจีนน่ะ หันก่อ บ่าเดี่ยวนี้เปิ้นก็หันไปเอาภาษาอันอักษรอาราบิกนะครับ มาสะกดเขียนเป๋นภาษาเวียดนามของเปิ้นนะครับ เปิ้นก็ใส่จุด ใส่หมวก ใส่ขีด ใส่อะหยังมั่วสะปะสะเปดนะครับ เพื่อหื้อมันได้ต๋ามเสียงของภาษาเวียดนามเปิ้นน่ะนะครับ หันก่อ อันนี้คือลักษณะก๋านปริวรรตนะครับ หันก่อ อันภาษาอันในประเทศในยุโรปนะครับ อย่างเช่น ฝรั่งเศส เยอรมันนะครับ ยูเครน รัสเซีย อะหยังบ่ได้ หรือแถวยุโรปตะวันออกนะครับ หันก่อ หมู่นี้เปิ้นก็ใจ๊ปริวรรตภาษากั๋นตังนั้นนะครับ หันก่อ เปิ้นก็เอาอักษรอาราบิกนั่นนะครับ ไปเขียนหื้อเป๋นภาษาของเปิ้นนะครับ เปิ้นใส่จุด ใส่อะหยังก็แล้วแต่นะครับ บางครั้งนี่เปิ้นยังเปลี่ยนตั๋วอักษรบางตั๋วหื้อมันเป๋นไอ้สำเนียงภาษาของเปิ้นก็มีนะครับ หันก่อ อันนี้แหละมันตี้เปิ้นฮ้องว่าปริวรรตนะครับ อันภาษาอังกฤษนั่นน่ะ เปิ้นเอาอักษรอาราบิกไปเขียนในภาษาของเปิ้นน่ะ เปิ้นบ่ใส่สักอย่างนะครับ โล้นๆ เนี่ยนะครับ หันก่อ อันเนี้ย แต่เปิ้นมีระบบของเปิ้นก็คือนะครับ เปิ้นสามารถผันได้กู้เสียงเลยนะ หันก่อ อันเนี้ยภาษาอังกฤษนะครับ หันก่อ เปิ้นจะออกเสียงอันใดก็แล้วแต่ มันแล้วแต่บริบทของอันประโยคนั้นนะครับ เป๋นกำถามก็ว่ากั๋นไปนะครับ เป๋นประโยคธรรมดาก็ว่ากั๋นไปนะครับ หันก่อ มันก็อย่างเงี้ยนะครับ หันก่อ มันก็เหมือนภาษาล้านนาของเฮายุคต้นๆ นะครับ ยุคต้นๆ นั้นมันบ่มีไม้เยาะไม้ซัดแล้วครับ หันก่อ มันก็ผันได้กู้เสียงเหมือนกั๋นนะครับ หันก่อ มันก็เอาต๋ามบริบท หันก่อ ยุคภาษาล้านนาของเฮายุคป๋ายๆ นะ เปิ้นใส่ไม้เอกไม้โท ก็คือไม้เยาะไม้ซัดนั่นแหละครับ หันก่อ ก็ผันได้กู้เสียงนะ หกเสียงนะ หันก่อ ก็ว่ากั๋นไปนะ หันก่อ อันนี้ก็คือลักษณะก๋านปริวรรตภาษาในโลกนี้นะครับ เปิ้นก็ใจ๊อันภาษาอันก๋านปริวรรตตังนั้นนะครับ หื้อมันเป๋นภาษาของเปิ้นนะครับ ผมเองเนี่ยผมใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยน่ะ ภาษาไตอ่ะ มาสะกดเขียนเป๋นภาษาล้านนาเนี่ย ตี้เปิ้นฮ้องว่าปริวรรตนั่นน่ะ กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ หันก่อ ก็คือแบบตี้นึ่ง เปิ้นจะเอาไว้บันทึกเขียนในเอกสารสำคัญๆ น่ะ หรืออันในหลักศิลาจารึกนะครับ หันก่อ เปิ้นจะเอาภาษาไทยเนี่ยนะครับ ไปเทียบเอามาทุกอักษรนะ ทุกอักขระนะครับ หันก่อ ทุกไม้ ทุกเครื่องหมายนะครับ บ่ว่าไม้ก๋ง ไม้กังไหล ไม้อะหยังหมู่ เปิ้นเอามาหมดนะครับ หันก่อ ก็ อันนี้มันก็อย่างว่ามันละเอียดนะครับ มันยุ่งยากเกินไปนะ เฮาก็บ่ได้ใจ๊ตวยนะครับ เฮาก็บ่ยุ่งนะ เฮามาอู้ก้าแบบสองนี่ก็ปอนะครับ อันแบบตี้สองนี่เปิ้นว่าอย่างอี้นะครับ หันก่อ เปิ้นบอกว่าหื้อยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู๊นนะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระเนี่ยมันบ่ตรงบ่ตัดกั๋น ก็สามารถบูรณะกำศัพท์ได้นะครับ หันก่อ ก็หื้อมันหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั้นต้านจะต้องนึกเถิงว่าอันอักษรเหล่านั้นเป๋นอักษรล้านนานะครับ ต้านจะต้องอ่านแบบ ต้องเอาหลักก๋านของภาษาล้านนามาอ่านนะ คนทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดสำเนียงนะครับ หันก่อ ก็อย่างเอี้ย อย่างเช่นตั๋วนี้หันก่อ อันนี้ต้านหันว่าเป๋นตั๋วจอจานนะครับ แต่เวลาอ่านในแบบตี้สองนั้น ต้านต้องกึ๊ดเถิงว่าอันนี้มันเป๋นตั๋วจ๊ะนะครับ หันก่อ อย่างเอี้ยหันก่อ คนทั่วไปมาอ่านแล้วมันจะผิดสำเนียงนะครับ หันก่อ ก็ไอ้คนทั่วไปนี่หื้อไปอ่านในแบบตี้สามปู๊นนะครับ หันก่อ แบบตี้สามเดี๋ยวเฮาค่อยอู้กั๋นแหมกำนะครับ เฮามาอู้กั๋นแบบตี้สองไปก่อนเลยนะครับ เอาตั๋วจอจานเนี่ยหันก่อ จอจานเนี่ยมาเทียบเป๋นตั๋วจ๊ะเนี่ยหันก่อ ตั๋วจ๊ะหันก่อครับ ไม้ซัดก็คือไม้หันอากาศนะ หันก่อ ไม้ซัดน่ะก็คือไม้หันอากาศนะครับ เนี่ย ไม้สันอากาศหันก่อ หางบะนี่ก็ตั๋วบอใบไม้นะครับ บอใบไม้นะครับ บอใบไม้ เนี่ยอ่านว่าจับ หันก่อ อ่านว่าจับ เสียงจัตวาหันก่อ อัน ถ้าเป๋นคนทั่วไปมาอ่านว่าจับ หันก่อ มันเสียงเอกอะ หันก่อ มันบ่ได้นะครับ คนทั่วไปบ่ต้องมาอ่านไอ้ภาษาอันแบบตี้สองเนี่ย มันจะผิดสำเนียงครับ อันนี้ไม้ไก๋นะครับ ไม้ไก๋กับสระไอเนี่ยครับ ตั๋วจ๊ะนะครับ ตั๋วจอจานนะ หันก่อ อันนี้อ่านว่าใจ๋นะครับ บ่ใจ้อ่านว่าใจ๋นะครับ จับใจ๋ หันก่อ มันจับใจ๋อะ มันบ่ได้นะครับ มันจับใจ๋ มันนึ่งเสียงจัตวานะกู้ อันนี้มันจับเสียงเอกนะครับ ใจ๋เสียงสามัญ หันก่อ มันคนทั่วไปมาอ่านเนี่ย มันผิดสำเนียงนะครับ มันต้องอ่านว่าจับใจ๋นะ ไอ้ใจ๋เนี่ยหันก่อ เอา ในภาษาไทยเนี่ย เปิ้นใจ๊ไม้สระไอไม้ม้วนนะครับ เฮาก็บูรณะกำศัพท์หื้อมันเป๋นหน้าต๋ามันแบบไทยๆ นะครับ หันก่อ ก็อ่านว่าจับใจ๋ หันก่อ อันตั๋วงะ หันก่อ ตั๋วต่อไปงะก็งองูนะ หันก่อ ไม้กู่กับสระอู หันก่อ อันงูนี่มันอ่านเต้ากั๋นนะครับ หันก่อ งู หันก่อ เพราะหยัง เพราะว่าภาษาไทยกับภาษาล้านนานั้นมันก็เป๋นภาษาตี้มันเกิดมาจากตี้เดียวกั๋นเนาะครับ ก็คือป้อขุนรามคำแหงเนี่ย มันบางกำมันก็เหมือนกั๋นเนาะครับ หันก่อ มันก็ใจ๊ร่วมกั๋นนะครับ กั๋นมานะครับ หันก่อ บางกำมันก็ผิดสำเนียงนะครับ ก็แล้วแต่สำเนียงของไทยของล้านนามันก็แตกต่างกั๋นไปนิดๆ นะครับ แต่มันก็ เพราะว่ามันอู้กั๋นฮู้เรื่องอยู่นะครับ อัน บอนะครับ อันตั๋วเนี้ยตั๋วบะนะ บอใบไม้นะ หันก่อ อันนี้ความจริงแล้วเปิ้นจะมีอะกั๋นย่อนเถิงตังลุ่มนี่ แล้วก็มีไม้เยาะนะ ถ้าเต๋มยศนะครับ ถ้าเขียนแบบนั้นมันจะไปตรงกับว่าบ่อน้ำ บ่อหิน อย่างนั้นน่ะ เปิ้นก็โบราณเปิ้นก็เอาตัดหื้อมันอะกั๋นย่อนออกไป ไม้เยาะมันมีอยู่แล้วในสมัยโบราณนะ เปิ้นก็เขียนเต้าอี้นะ หันก่อ ตั๋วบะไม้ก๋างมนเนี่ย เปิ้นก็อ่านว่าบ่อแล้วนะครับ ยุคแรกๆ ยุคต้นๆ ของภาษาล้านนา เปิ้นก็เขียนเต้าอี้นะครับ บ่อ หันก่อ เปิ้นก็อ่านว่าบ่อแล้วนะ ทีนี้เฮาก็ ไม้ก๋างมนเฮาบ่มาตวยแล้ว เฮาบูรณะกำศัพท์หื้อเป๋นไม้เยาะนะครับ หันก่อ บ่อ หันก่อ บ่อนะ หันก่อ ใส่ใก้ไม้เยาะออก บ่อ ตั๋วจ๊ะนะครับ ตั๋วจ๊ะ ตั๋วยืมตั๋วชอช้างนะครับ มาอ่าน เอาใส่ไม้กู่นะครับ ไม้กู่สระอูฮะ อันนี้ตั๋วอ่านว่าจูนะ จู ไม่ใช่ชูนะครับ อ่านว่าตั๋วจ๊ะนะครับ อ่านว่าจู อ่านว่าจูนะ เอาใจ๋นะครับ ใจ๋นี่เฮาก็บูรณะกำศัพท์ ใจ๊ไม้ม้วนนะครับ หันก่อ ตั๋วจ๊ะ จอจาน หันก่อ เขียดนะครับ เนี่ย อันเขียดเนี่ยมันต้องบูรณะกำศัพท์แล้ว หันก่อ มันถ้าเขียนแบบนึ่ง เปิ้นก็จะเขียนแบบอี้เนาะครับ แบบนึ่งนะ เปิ้นก็เขียนเต้าอี้นะครับ เนี่ย อันเนี้ยเนี่ย เปิ้นก็เขียนเต้าอี้แบบตี้นึ่ง ตั๋ว มันมีแค่ตั๋วขะ ตั๋วญะ ตั๋วดะเนี่ย เปิ้นก็เขียนเต้าอี้นะ อ่านว่าเขียด หันก่อ อันนี้แบบตี้นึ่งนะ อันแบบตี้สอง เฮาก็บูรณะกำศัพท์นะครับ อันนั้นไม่คือไม้เกี๋ยนะครับ ไม้เกี๋ยนะครับ มันไม้เกี๋ยในภาษาล้านนาเนี่ย เปิ้น เมื่อมีตั๋วสะกดแล้ว เปิ้นจะตัดไม้เก๋ออกนะครับ สระเอีย ก็ไม้เก๋อย่างเงี้ย สระเอ เฮาก็บูรณะกำศัพท์มันเป๋นหน้าต๋ามันแบบไทยๆ นะครับ ไม้เกี๋ย สระเอียไทยนะ เปิ้นมีไม้สระอีนะครับ หันก่อ อย่างเงี้ย หันก่อ ได้แล้ว มาเขียด หันก่อ บูรณะกำศัพท์นะครับ บ่จู๋ใจ๋เขียด หันก่อ บ่จู๋ใจ๋เขียดนะครับ จับใจ๋เปียดนะครับ จับ เอาจับก็ตั๋วจ๊ะนะ ไม้หันอากาศกับไม้ซัดกับไม้หันอากาศ ตั๋วบะนะครับ สะกดด้วยตั๋วบะ ใจ๋นะครับ บูรณะกำศัพท์มันเป๋นไม้ม้วนนะครับ จับใจ๋เปียดนะครับ เปียดมันก็เหมือนกับเขียดนี่แหละครับ หันก่อ มันถ้าแบบตี้นึ่งเปิ้นก็เขียนเอาตั๋วปะนะครับ ตั๋วปะกับพอพานนะ อันนี้มันตั๋วปอนะครับ หันก่อ ปะเนี่ยมัน ภาษาล้านนาเปิ้นมีสองตั๋วนะครับ ตั๋วปะกับตั๋วปะนะครับ เสียงอักษรสูงและอักษรต่ำนะครับ ตั๋วญะ ตั๋วดะ หันก่อ แบบตี้นึ่งเปิ้นเขียนอี้นะ หันก่อ เฮาก็บูรณะกำศัพท์มันเป๋นเปียดนะครับ ใส่ไม้เก๋เข้าไปนะครับ ใส่ไม้สระอีไทยเข้าไปนะครับ หันก่อ อันนี้ก็เป๋น อันเนี้ยบ่ใจ้อ่านว่าเพียดนะครับ เพียดนะ เป๋นคนทั่วไปมาอ่านบ่ได้ มันจับใจ๋เพียด มันผิด มันบ่ฮู้เรื่องนะ เข้าใจ๋ไหม ต้องอ่านว่าจับใจ๋เปียดนะครับ เปียดเสียงโทนะครับ เปียดนะครับ จับใจ๋เปียดนะครับ บ่อนะครับ บ่อนี่ก็ตั๋วบะกับบอใบไม้กับไม้เหยาะไม้เอกนะ อันนี้มันบ่มีไม้เหยาะ เฮาก็บูรณะกำศัพท์มันเป๋นไม้เอกนะครับ จับใจ๋นะครับ จับใจ๋ อันนี้ก็เขียนไว้อี้นะ หันก่อ เฮาอธิบายไว้ตะกี้แล้ว จับใจ๋นะครับ จับใจ๋ ไม้นะครับ ไม้ไก๋ ตั๋วมะนะครับ ตั๋วมะกับมอม้านะครับ ไม้โท อันนี้มันตรงกั๋นเนี่ย ไม้ ไม้ไทยกับไม้ล้านนามันก็เหมือนกั๋นนะครับ เสียงตรีนะครับ แม่ เสียงตรีไม้ เสียงตรียาวนะครับ อันนี้ตั๋วกะนะครับ ยืมตั๋วคอควายมาเป๋นนะ ตั๋วกะเนี่ย หันก่อ ตั๋วกอเนี่ย ภาษาล้านนาก็มีสองตั๋วเหมือนกั๋นนะครับ ตั๋วกะกับตั๋วกะ อักษรสูงและอักษรต่ำนะ อันนี้เป๋นอักษรต่ำนะ ตั๋วกะเนี่ย หันก่อ อันใจ๊คอควายมา ไม้ก๋าโว้งนะครับ มันจะโว้งหรืออัน หรือไม้ก๋าน้อยมันก็สระอานี่นะครับ ห่างนะ ตั๋วนี้อ่านว่าก๋านนะครับ บ่ใจ้คานนะครับ เนี่ย บ่ อันคนมาทั่วไปมาอ่านมันจะผิดสำเนียงนะครับ บ่จับใจ๋ไม้คาน บ่ใจ้นะครับ ต้องอ่านว่าบ่จับใจ๋ไม้ก๋านนะครับ ไม้ก๋านนะครับ หันก่อ อันเนี้ยมันต้องอย่างอี้นะครับ อันนี้เปิ้นเอาไว้หื้อคนอันตี้เปิ้นเฮียนฮู้ภาษาล้านนามาอ่านครับ จับใจ๋หลานนะครับ จับนะครับ จับ อันเนี้ยจับนะครับ ใจ๋ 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 หลานนะครับ ตั๋วหอลอนะครับ ตั๋วละนะครับ หันก่อ ตั๋วละนะครับ ไม้ก๋า สระอา ห่างนะกับนอหนู หันก่อ หลาน อันนี้มันตรงกั๋น หันก่อล่ะ จับใจ๋หลาน ต้องอ่านว่าจับใจ๋หลาน บ่ใจ้จับใจ๋หลาน มันต้องอ่านว่าจับใจ๋หลานนะครับ บ่อนะครับ บ่อนี่ก็มา ตั๋วบอใบไม้ก็ใส่ไม้เอกเข้าไป บูรณะกำศัพท์มันเป๋นบ่อไทยนะครับ ถูกนะครับ ถูกนี่มันตรงกั๋นนะครับ ตั๋วทะนะครับ ตั๋วทะก็ยืมตั๋วถอถุงนี่มาเป๋นนะ ไม้กูกับสระอู หันก่อ สะกดด้วยตั๋วกะ อ่านว่าถูก ออกเสียงเอกเต้ากั๋นนะครับ หันก่อ บ่อถูกนะครับ ใจ๋นะครับ ใจ๋ บูรณะกำศัพท์จากไม้ไก๋ ก็มาเป๋นสระไอไม้ม้วนนะครับ คนนะครับ เนี่ย คน อันนี้ตั๋วคะหางยาวนี่เปิ้นยืมตั๋วคอคนมาเทียบนะครับ หันก่อ คอคน อันตั๋วนะ หันก่อ ห่างนะ หันก่อ อันได้เลย หันก่อ อันไม้ก๋งนี่บ่มาตวยนะครับ แต่เป๋นแบบตี้นึ่งเปิ้นจะเอามาหมดนะครับ ไม้ก๋งนี่เปิ้นก็เอามาตวยนะครับ เอาแบบตี้สอง เอาเต้าอี้ก็ปอนะครับ ก็อ่านได้เลยว่ามันบ่ถูกใจ๋คนนะครับ อันนี้เหรอครับ อันนี้เท่านะครับ อันนี้เท่า เท่ามันเสียงโทพิเศษนะครับ หันก่อ อันไม้เก๋านะครับ อันตั๋วทะนะครับ ตั๋วทะไม้เก๋านะครับ ทะไม้เก๋านะครับ อันไม้ซัดนี่เฮาบ่มาตวยแล้วนะครับ หันก่อ เปิ้นเอามากำกับไม้เก๋านี่บ่ได้นะครับ เปื้อบ่อั้นมันจะเป๋นไม้โก๋บาลีนะครับ หันก่อ เอาออกมาตวย แต่แบบตี้นึ่งเปิ้นเอามาตวยหมดนะครับ หันก่อ อันนี้เฮาเอามาแค่นี้ก็ปอ บูรณะกำศัพท์ของเปิ้นใส่ไม้ขอจ๊างก็คือไม้โทเนี่ย เขียนเต้าอี้นะครับ เท่า เสียงโทพิเศษนะฮะ บางคนไปเขียนอย่างอี้นะ หันก่อ มันบ่ใจ้นะครับ หันก่อ เอาอย่างอี้มาเขียน หันก่อ อันนี้มันเท่านะครับ เสียงโทปกตินะครับ หันก่อ มันบ่ได้เท่า มันบ่เหมือนล้านนานะครับ หันก่อ ต้านไปเขียนหื้อมันเฮียนฮู้ภาษาไทยพ่อง เปิ้นออกเสียงอย่างใดนะครับ แล้วเอาเขียนภาษาล้านนาเนี่ย ต้านก็ต้องไปกึ๊ดเอาเองนะครับ ไปศึกษานะครับ ภาษาไทยนะ อันเท่าล้านนาเปิ้นออกเสียงโทพิเศษนะครับ โทเมืองครับ วัดพระสิงห์เปิ้นฮ้องว่าตีเพี้ยนนะครับ อันนี้ละ อันน่ะตี้อัน ภาษาไทยเปิ้นเขียนบ่ได้นะ ตั๋วถะกับตั๋วทะนะครับ มันกู้กั๋นนะ อันตั๋วถะกับตั๋วทะนะครับ อันไอ้เนี่ย แม่ เปิ้นเขียนอย่างอี้นะครับ เฒ่านะครับ เฒ่านะครับ หันก่อ ผมจะสะกดหื้อดูนะครับ เฒ่า เฒ่านี่มันเสียงทอแล้วนะครับ มันจะต้องใจ๊ตั๋วทะนะ หันก่อ ไม้เก๋านะครับ ไม้เก๋าเนี่ยมันเฒ่า หันก่อ เฒ่านะครับ อันนี้เฒ่า ไม้เก๋าแล้วต้องใส่ไม้ซัดตวย เฒ่า เฒ่านะครับ เฒ่า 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 มันเสียงเอกนะครับ ก็ใส่ตั๋วถะนะครับ เฒ่า หันก่อ อันนี้เฒ่านะครับ เฒ่า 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 มันก็จะต้องอันตั๋วเพนะครับ เนี่ยหันก่อ อันนี้หันก่อ เฒ่า หันก่อ อันนี้เฒ่า หันก่อ อันนี้เฒ่าคือตั๋วนี้นะครับ เฒ่า อันบ่ใจ้อันเฒ่านะครับ หันก่อ เฒ่านะครับ เฒ่า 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 เสียงโทปกตินะครับ แล้วก็เฒ่า เสียงโทพิเศษเลย หันก่อ โทเมือง หันก่อ โทเมืองนะ เฒ่านะครับ เฒ่า เฒ่า อันเฒ่านะครับ เฒ่านะครับ เสียงตรี หันก่อ เฒ่านะครับ อันเฒ่าแล้วก็ อันเฒ่า เฒ่าก็อันใจ๊ตั๋วถะนะครับ หันก่อ อันเฒ่านะครับ หันก่อ เฒ่า อันนี้เฒ่า หันก่อ อันเฒ่า หันก่อ หันก่อ เฒ่า อันนี้เฒ่า หันก่อ เนี่ย สะกดต๋ามภาษาล้านนา ต้านดูเอาดูนะครับ เฒ่า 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 สีเทานะครับ มันเฒ่า เฒ่า เฒ่ามันก็เหมือนเห่าโซะๆ นั่นแหละ ก็เห่า เฒ่า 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 เฒ่านะครับ เฒ่า ตั๋วนี้นะครับ หันก่อ เฒ่า มันก็เท่ากับ เฒ่าอะหยังเนี่ย เฒ่า หรือคนมันเฒ่าไทยนั่นนะครับ เขาไปเอาเฒ่า ตั๋วทอผู้เฒ่ามาเขียน มันบ่ใจ้นะครับ หันก่อ อันนี้ภาษาล้านนาเปิ้นอย่างอี้นะครับ เฒ่า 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 เสียงโทปกติ เฒ่า นี่แหละ เฒ่านี่แหละ มันบ่มีเสียงในภาษาไทยนะครับ เฒ่า เฒ่านะครับ เสียงตรี เฒ่านะครับ เฒ่า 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 เสียงจัตวา หันก่อ เฒ่า เป๋นเฒ่านั่นน่ะ หันก่อ เฒ่า เฒ่ามันก็ มันเฒ่า มันก็เทียบว่าเต้านั่นก็ มันก็ปอๆ กั๋นนะ แต่ภาษาล้านนามันก็เฒ่านี่ มันก็บ่ฮู้จะว่าเขียนแปลว่าหยังนะครับ เฮาเอาเขียนหื้อมันสะกดบ่ดายนะครับ เฒ่า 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 เนี่ย คนเฒ่าคือตั๋วนี้นะครับ เฒ่า ตี้ภาษาล้านนาเปิ้นเขียนบ่ได้นะครับ อันเนี้ย ภาษาไทยเปิ้นเขียนบ่ได้ เฒ่า เสียงโทพิเศษนั่นแหละ อันภาษาไทยเปิ้นเขียนได้ก็อย่างอี้นะครับ หันก่อ เฒ่า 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 อันนี้เฒ่า เฒ่า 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 เขียนบ่ได้ครับ อันนี้หันก่อ เนี่ยภาษาไทยเปิ้นเขียนว่าอย่างอี้ หันก่อ เฒ่า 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 อันนี้ก็อ่านว่าเฒ่านะครับ เนี่ย ภาษาไทยอะ อ่านว่าเฒ่าเหมือนกั๋นนะ หันก่อ เฒ่า อันนี้ก็เฒ่านะ อันนี้ก็เฒ่านะครับ หันก่อ เนี่ย ต้านไปผ่อดีนะ แต่บางคนเปิ้นเปิบเอานะ บอกขี้ตู่เอาตั๋วนี้นะ เฒ่าเนี่ยมาเป๋นเฒ่า เนี่ย มันก็เลยทำหื้อผิดเพี้ยนนะครับ ผิดเพี้ยนสำเนียงนะครับ หันก่อ มันก็เลย หันก่อ มันตั๋วอื่นๆ มันก็จะผะเลิบ ผะเลิบ ผะเจิบมา ผมเองนะ ผมจะใช้จุดประดับไว้นะครับ ก็ อันนั้นคือก๋านเขียนแบบตี้สามนะ อันนี้อธิบายแบบตี้สองไว้ก่อนนะครับ เถิงแบบตี้สาม ผมจะอู้มาแถมกำนะครับ หันก่อ หื้อจ๋ำไว้ดีนะครับ จ๋ำไว้ดี ก๋านเขียนตี้จะปริวรรตภาษาอัน เอาภาษาไทยมาเขียนนะ ต้านต้องเก่งภาษาไทยตวยนะครับ บ่ใจ้ว่าอันเน้นแต่ภาษาล้านนาอย่างเดียวนะครับ หันก่อ ก็อันนี้อ่านว่าหยัง อันนี้อ่านว่าเฒ่า เสียงโทพิเศษนะครับ เนี่ย แบบตี้สองอะ เพราะว่าหยังครับ เพราะว่าอันนี้มันตั๋วทะไม้เก๋าใช่ไหม ไม้ขอจ๊างใช่ไหม ต้องอ่านว่าอีเฒ่าน่ะ บ่ถูกใจ๋คนเฒ่า เสียงโทพิเศษเลยใช่ไหม เพราะฉะนั้นคนอื่นบ่สามารถเข้ามาอ่านได้นะครับ ในภาษาปริวรรตแบบตี้สองนี่นะครับ หันก่อ มันจะผิดเพี้ยนสำเนียงนะครับ หันก่อ ก็คนตี้จะอ่านไอ้แบบตี้สองเนี่ย อันก็หื้อไปอ่านไอ้ในแบบตี้สามปู๊นนะครับ คนทั่วไปเนี่ยนะครับ หันก่อ หื้อไปอ่านแบบตี้สามปู๊นนะ ว่าหลักก๋านก๋านเขียนไอ้แบบตี้สามนี่เปิ้นว่าใดครับ เปิ้นว่าอัน ต๋ามหลักก๋านของอันข้อตกลงปี๋ 28 นะครับ ป๋ายปี๋ 28 ของสภาวัฒนธรรมมหาวิทยาลัยเนี่ย เปิ้นบอกว่าอย่างอี้นะครับ คือฟังเอาเสียงภาษาล้านนาตี้เปล่งออกมาน่ะ มันก็คือเสียงกำอู้น่ะ ก็เปิ้นอู้มาอย่างใดก็เอาภาษาไทยเขียนสะกดไปเต้านั้นน่ะ แต่เปิ้นก็ลืม เปิ้นก็บ่ได้นึกว่าอันภาษาไทยเนี่ยมันมีระบบห้าเสียงนะครับ มันจะมาเขียนหกเสียงเนี่ยมันลำบากนะครับ มันบ่ได้นะครับ มันบ่ได้ครบหกเสียงนะ ก็คือไอ้เสียงโทพิเศษเนี่ยเปิ้นบ่มีนั่นในภาษาไทยนะครับ ก็ส่วนใหญ่จะเปิบเอานะครับ เอาภาษาอันเสียงโทปกติแล้วไปเป๋นเสียงโทพิเศษนะ หันก่อ แล้วก็อื่นๆ ก็มันก็ผลาบเข้าไปหมดนะครับ ผมเองนี่ผมอยากจะจุดประดับไว้นะครับ อันนี้เนี่ย เสียงโทพิเศษเนี่ย เฮามา เดี๋ยวเฮาก็อู้กั๋นนะ อู้กั๋น เอาไปเลยนะครับ เฮาฟังเลยนะครับ บนนะ จับนะครับ อันนี้ภาษาไทยเปิ้นอ่านไว้เนี่ย เปิ้นอ่านว่าจับ หันก่อ ตั๋วแรกเนี่ย เมื่อมันจับแล้วก็ใส่ไม้จัตวาเปิ้นนี่ก็เนี่ย จับ อันนี้มา ภาษาไทยเปิ้นอ่านว่าหยัง เปิ้นอ่านว่าใจ๋ หันก่อ เสียงสามัญ หันก่อ เฮา ภาษาล้านนาเปิ้นออกใจ๋นะครับ เสียงจัตวานะครับ ใจ๋ หันก่อ ได้เลยหันก่อ จับใจ๋งู เนี่ย บ่จูนะครับ บ่จู เปิ้นได้ยินเสียงจูแล้ว อันนี้มันชูนะครับ หันก่อ จูต้องใจ๊จอจานเขียนนะครับ หันก่อ บ่จูใจ๋ อ๋อ ใจ๋มันเสียงจัตวานะครับ อันนี้เปิ้นอ่านว่าใจ๋ หันก่อ ใจ๋ ใจ๋ หันก่อ เขียด เขียดนี่มันตรงกั๋นนะ เสียงเอกนะครับ จับใจ๋งู บ่จูใจ๋เขียด หันก่อ จับใจ๋ จับใจ๋ ใส่ไม้จัตวาเปิ้นนะครับ แม่ จับใจ๋ จับใจ๋เปียดนะครับ เปียดนะ อันเปียด อันนี้มันเพียดนะครับ เปียดมันคืออะหยังนะครับ เปียดมันก็คือกระบุงนะครับ กระบุงใส่ของสมัยโบราณตี้เปิ้นเอาไม้ไผ่มาสานนั่นนะ เปิ้นฮ้องว่าเปียดนะครับ อันนี้มันต้องใจ๊ปอปลาเขียนนะครับ อันนี้มันเปียดนะครับ หันก่อ เปียด หันก่อ เสียงเอกอะ เปียดมันเสียงโทปกตินะครับ เฮาก็ใส่ไม้โทเข้าไป เปียด หันก่อ จับใจ๋เปียดเนี่ย มันต้องเอาปอปลาเขียนนะครับ จับใจ๋เปียด บ่ บ่นี่ได้ละ จับนะ จับ จับใส่ไม้จัตวาเปิ้น ใจ๋ใส่ไม้จัตวาเปิ้นนะครับ ไม้กานนะครับ อันนี้มันคานนะครับ หันก่อ ไม้กานมันออกกอไก่เขียนนะ กานเนี่ย ได้เลยหันก่อ บ่จับใจ๋ไม้กาน ไม้กานนะครับ จับ จับใส่ไม้จัตวาเปิ้น ใจ๋ใส่ไม้จัตวาเปิ้น หันก่อ ใจ๋ บ่ถูก บ่ถูกนี่อันตรงกั๋นนะครับ ไทยกับล้านนามันตรงกั๋น ก็เฮาก็บ่ต้องมายุ่งอะ หลาน หลานมันเสียงจัตวาอยู่แล้ว เปิ้นก็ตรงกั๋น หันก่อ บ่ถูกเนี่ยมันก็ตรงกั๋นแล้วนะ มันก็เหมือนกั๋นพ่องนะครับ ในภาษาไทยกับภาษาล้านนาเนี่ย อันใจ๋ หันก่อ ใจ๋มันเสียงจัตวา เฮาใส่ไม้จัตวาเปิ้นนะครับ คนนะครับ คนนี่อันภาษาไทยเปิ้นใจ๊คอควายเขียนนะครับ หันก่อ เฮาก็ใส่เป๋นคนไทย หันก่อ คน ภาษาไทยนะก็คนเนี่ย เฒ่า อันนี้มันเฒ่าเลย หันก่อ ผมก็ได้อู้อธิบายไว้เบื้องต้นแล้วเมื่อกี้นะครับ หันก่อ เฒ่า หันก่อ อันภาษา อันนี้อันวัดพระสิงห์เจียงใหม่เปิ้นฮ้องว่าเป๋นเสียงตีเพี้ยนแล้วนะครับ เปิ้นจะใจ๊ตั๋วเอียงอย่างอี้นะครับ หันก่อ อันนี้อย่างอี้ เปิ้นจะเขียนอย่างอี้นะครับ หื้อฮู้ไว้ว่า อ๋อ อันนี้มันเสียงโท เสียงตีต๋ายนะ เนี่ย เปิ้นว่าอย่างอี้นะครับ หันก่อ มันจะตีต๋ายหรือโทเมืองอะหยังก็จ้าง มันก็คือระหว่างเสียงโทปกติไปจ๋นเถิงเสียงตีนั่นนะครับ มันก็จะตีต๋ายหรือโทเมืองก็แล้วแต่นะครับ หันก่อ เฒ่า ในส่วนตั๋วผมแล้วนะ ก็เปิ้นเขียนบ่ได้นะ เปิ้นเขียนได้แค่เฒ่านะครับ หันก่อ เฒ่า อันนี้มันอ่านว่าเฒ่าอะ ภาษาไทยเปิ้นอ่านว่าเฒ่า เสียงโทปกตินะครับ หันก่อ ผมก็เอาจุดประดับไว้อย่างอี้นะ ก็หันก่อ จุดประดับไว้อี้ มันก็จะอ่านว่าเต้า หื้ออ่าน บังคับอ่านว่าเต้านะครับ กำตี้มีจุดอย่างอี้นะครับ หื้ออ่านว่าเต้า หันก่อ ส่วนตั๋วอื่นหื้อสะกดไปต๋ามนั้นนะ ตี้ผมสะกดหื้อดูต๋ามนั้น ภาษาไทยเปิ้นก็เขียนได้เกือบครบทุกตั๋วนะครับ ยกเว้นเสียงโทพิเศษ และก็เสียงจัตวาบางตั๋วนะครับ บางตั๋วตี้เปิ้นว่ามันอาจจะผิดกฎของภาษาไทยนิดๆ หน่อยๆ ก็ เฮาก็บ่ถือแล้วนะครับ เพราะว่าอันภาษาหมู่นี้มันเป๋นภาษาปริวรรตเนาะครับ สามารถปรับปรุงเปลี่ยนแปลงได้นะครับ กฎ อย่างเฮาบ่ใจ้เอากฎ 100% จากไอ้ภาษาไทยมาเขียนได้นะฮะ เพราะฉะนั้นเฮา ภาษาไทยมันเป๋นระบบห้าเสียงนะครับ มันจะมาครบ เขียนครบระบบหกเสียงนั้นมันเป๋นไปบ่ได้นะครับ เพราะฉะนั้นเฮาก็ต้องปรับปรุงเปลี่ยนแปลงเอาเองนะ ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ หันก่อ ก็อ่านว่าคนทั่วไปนะครับ มาอ่านนะฮะ ถึงแม้ว่าจะเป๋นฝรั่งมังค่าลุกตี้ไหนมาก็จ้างนะ ต้านเฮียนภาษาไทยนะครับ ต้านก็อ่านนะครับ อ่านไปต๋ามหลักก๋านของภาษาไทยนะครับ มีข้อยกเว้นอยู่ว่านะ กำตี้มีจุดนี่อ่านออกเสียงโทพิเศษนะครับ หันก่อ กำตี้เป๋น อย นี่อ่านเสียงยอยักษ์ไทยนะครับ ยอยักษ์ตั๋วเดียวนี่อ่านเป๋นตั๋วยอยักษ์ล้านนานะครับ ตั๋วยะนะครับ หันก่อ แล้วต้านจะได้อ่านไปแล้ว ต้านจะได้อ่านสำเนียงเจียงใหม่ไตยวนไปเลยนะครับ หันก่อ หันก่อ ก็อย่างอ่านว่าอย่างนี้นะครับ จับใจ๋งู บ่จู๋ใจ๋เขียด จับใจ๋เปียด บ่จับใจ๋ไม้กาน จับใจ๋หลาน บ่ถูกใจ๋คนเฒ่า หันก่อ อย่างอี้นะครับ อันแบบตี้สองนั้น เอาไว้หื้อคนตี้เปิ้นเฮียนภาษาล้านนามาอ่านนะครับ ปริวรรตแบบตี้สองเนี่ย หันก่อ เพราะต้านจะต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ หันก่อ ต้านเป๋นคนทั่วไปมาอ่านแล้วมันจะผิดเพี้ยนสำเนียงนะครับ คนตี้เปิ้นเฮียนภาษาล้านนาเปิ้นก็จะอ่านว่าอย่างอี้นะครับ จับใจ๋งู บ่จู๋ใจ๋เขียด จับใจ๋เปียด บ่จับใจ๋ไม้กาน จับใจ๋หลาน บ่ถูกใจ๋คนเฒ่า หันก่อ อันภาษาล้านนาตางบนเปิ้นก็เขียนได้อย่างอี้ หันก่อ บางครั้งก็บางตั๋วเปิ้นก็อาจจะคิดผิดเขียน ผิดเพี้ยนกั๋นไปนิดๆ นะครับ เพราะว่าอันภาษาล้านนานะมันเกิดมาจากห้าเผ่าพันธุ์ก่อนนะ หลักๆ นะครับ หันก่อ อันเผ่าพันธุ์ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองเนาะ หันก่อ มันบางตี้เปิ้นก็นิยมแตกต่างกั๋นไปนะครับ อย่างเจ้นตั๋วบ่อเนี่ย หันก่อ อันตั๋วบ่อนี่อันเก๊าเหง้าแล้ว อันภาษาล้านนาพบในปากกะตืนแล้วนะครับ หันก่อ เปิ้นเขียนเต้าอี้นะครับ เปิ้นก็มีตั๋วบะกับไม้กังมนเนี่ย หันก่อ อันรุ่นหลังๆ มาเปิ้นก็อาจใส่ไม้เยาะลงไป หันก่อ ก็แล้วแต่นะครับ ใผจะใส่ไม้เยาะหรือบ่ใส่ก็เป๋นสุดแล้วแต่ต้านนะ มันก็เขียนได้หลายแบบนะครับ หันก่อ อันกำอื่นๆ ก็คงจะเหมือนๆ กั๋นนะฮะ มันก็เหมือนกั๋น หันก่อ มันก็เขียนได้เต้าอี้ หันก่อ ก็อ่านว่าอย่างอี้นะครับ จับใจ๋งู บ่จู๋ใจ๋เขียด จับใจ๋เปียด บ่จับใจ๋ไม้กาน จับใจ๋หลาน บ่ถูกใจ๋คนเฒ่า หันก่อ ครับ ขอหื้อต้านไปฝึกนะครับ ฝึกปริวรรตภาษาล้านนาของเฮานะครับ เพื่อไปอธิบายความหื้อคนอื่นได้ฮู้หันตวยนะครับ ต้านไปเขียนอันไปเลย มันก็อ่านบ่เข้าสำเนียงนะครับ ก็ต้านไปคิดกั๋นเอาเองนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ